ఫ్రెండ్స్, మై డియర్ వ్యూయర్స్ అండ్ డియరెస్ట్ సబ్స్క్రైబర్స్, ఎలా ఉన్నారండి? అంతా నేను బాగున్నాను, మీరంతా కూడా బాగుండాలని కోరుకుంటున్నాను. సో ఇవాళ అయితే ఒక మంచి మొక్క గురించి మీతో మాట్లాడదామని వచ్చాను. ఆ మొక్క ఉంటే కనుక మన పిల్లలకి దగ్గు అనేది అస్సలు రానే రాదండి. సో అది పెంచుకోవడం చాలా ఈజీ. ఆ మొక్క గురించిన విశేషాలు చూద్దాము అండ్ దాన్ని ఎలా వాడాలో కూడా చూసేద్దామా. యా ఫ్రెండ్స్, ఇదే అండి నేను చూపించాలనుకున్న మొక్క. సో దీన్ని కప్రిలాకు చెట్టు అనేసి అంటారు తెలుగులో. వేరే లాంగ్వేజెస్ లో ఏమంటారో నాకు కూడా తెలీదు. అండ్ వాము చెట్టు అని అంటారు అనుకుంటాను. సో ఈ ఆకులు అయితే ఇలా దళసరిగా ఉంటాయి, బాగా లావుగా మందంగా ఉంటాయి. ఈ మొక్కని పెంచుకోవడం చాలా ఈజీ అండి. జస్ట్ ఒక చిన్న కొమ్మ వేరే ఎవరింట్లో ఉన్నా కూడా తెచ్చి మన కుంపట్లో, ఒక చిన్న కుంపట్లో వేసినా చాలు. మేము కూడా చాలా చిన్న కుంపట్లోనే ఈ మొక్కని వేసాము. చాలా చిన్నగా ఉన్నింది, బట్ అదే ఇప్పుడు చూడండి ఎంత పెద్ద మొక్కగా తయారైందో. ఇది చాలా ఫాస్ట్ గా కూడా పెరుగుతుంది అండ్ దీనికి పెద్దగా వాటర్ కూడా అవసరం లేదు. జస్ట్ ఆ చిన్న మొక్క యొక్క ఒక కొమ్మని మనము తెచ్చి ఒక చిన్న కుంపట్లో నాటినట్లయితే చాలా అది బాగా పెరుగుతుంది అండ్ ఈజీగా పెరుగుతుంది. సో చాలా ఈజీగా పెంచుకోవచ్చు దీన్ని. మెడిసినల్ వాల్యూ ఉన్న ప్లాంట్. దగ్గు ఉన్నప్పుడు చాలా బాగా పిల్లలకి మనకి కూడా బాగా యూజ్ అవుతుందండి. సో దీన్ని ఎలా వాడాలో తెలుసుకుందాము. చంటి పిల్లలకైతే లైక్ 6 months నుంచి 1 year వరకు ఉన్న వాళ్ళకైతే కనుక దీన్ని చిన్న చిన్న ముక్కలుగా కట్ చేసేసి, సో వేడి నీళ్ళలో ఒక 10 నిమిషాలు బాగా వేడి నీళ్ళలో మరిగించి, ఆ వేడి నీళ్ళు చల్లారాక వాళ్ళకి నైట్ టైం దగ్గు వస్తూ ఉన్నట్లయితే కనుక, నైట్ టైం ఈ నీటిని తాపుతూ ఉన్నట్లయితే కనుక వాళ్ళకి దగ్గు నుంచి ఉపశమనం లభించడము అండ్ ఆల్సో దగ్గు నుంచి తొందరగా కోలుకోవడము జరుగుతుంది. యాక్చువల్లీ లాస్ట్ టైం అయితే మా సెకండ్ బేబీకి కూడా ఎన్నో మెడిసిన్స్ ట్రై చేసాము, ఒక 2-3 days, బట్ తనకి దగ్గు తగ్గలేదు. ఎప్పుడైతే ఈ వాటర్ స్టార్ట్ చేసామో, ఈ వాటర్ తో తనకి 2-3 days తర్వాత దగ్గు అయితే బాగా తగ్గింది. సో ఇలా ఈవెన్ పెద్దవాళ్ళకి కూడా 1 year తర్వాత నుంచి కూడా ఈ లీఫ్లెట్స్ ని అలాగే ఇచ్చేయచ్చు. లేదంటే కనుక 1 year నుంచి ఒక 3 to 4 years బేబీస్ వరకు కూడా ఇలా వాటర్ ఇచ్చినట్లయితే కూడా వాళ్ళకి దగ్గు బాగా తగ్గుతుంది. ఇక పెద్దవాళ్ళకి ఎలా యూజ్ చేయాలో చెప్తాను చూడండి. మాక్సిమం ఈ మొక్క గురించి చాలా మందికి తెలిసే ఉంటుంది అండ్ దీని యూసేజ్, దీన్ని ఎలా యూజ్ చేయాలి దగ్గు వచ్చినప్పుడు, ఇది కూడా చాలా మందికి తెలిసే ఉంటుంది. బట్ తెలియని వాళ్ళ కోసమని నేను ఈ వీడియో చేస్తున్నాను. సో ఎవరికైనా తెలియకపోతే కనుక తప్పకుండా ఈ దగ్గు వచ్చినప్పుడు మీ చంటి పిల్లలకు కానీ, మీ పిల్లలకు కానీ, లేదా మీకు కానీ ఈ మొక్కనైతే తప్పకుండా మీ ఇంట్లో పెంచుకొని ట్రై చేయండి. దీనికి చాలా మెడిసినల్ వాల్యూస్ ఉన్నాయి. ఈవెన్ ఇది అజీర్తికి, ఎప్పుడైనా మీకు జీర్ణ సమస్య ఉన్నా అలా కూడా బాగా హెల్ప్ చేస్తుంది. జస్ట్ ఆ ఆకుల్ని సన్నగా కట్ చేసుకుని ఆ వాటర్ని తాగినా లేదా ఆకుల్ని అలాగే తీసుకున్నా కూడా జీర్ణ సమస్యని ఏదన్నా ఉన్నా దాన్ని కూడా బాగా మెరుగుపరుస్తుంది. అన్ని విధాలుగాను ఇది మనకి చాలా మెడిసినల్ ప్లాంట్ అని చెప్పుకోవచ్చు. ఆయుర్వేదంలో అయితే కఫ ఇలాంటివన్నీ కూడా ఇది రిమూవ్ చేస్తుందని చెప్పారు. సో అందుకోసమని ఇలాంటి మొక్క అయితే మన ఇంట్లో ఉంటే మంచిదని చెప్పేసి చేశాను ఇది వీడియో. సో ఇప్పుడు పెద్దవాళ్ళకి ఎలా యూజ్ చేయాలో తెలుసుకుందాం. పెద్దవాళ్ళకైతే గనక ఒక 2-3 దళసరి ఆకుల్ని తీసుకొని, కళ్ళుప్పు ఉంటుంది అది తెలుసు కదా. సో మీరు నిద్రపోయే ముందు, ఒకవేళ మీకు బాగా దగ్గు ఉన్నట్లయితే గనక నిద్రపోయే ముందు ఆ 2-3 ఆకుల్లో ఒక 5-6 ఉప్పు ఉండల్ని 5-6 కళ్ళుప్పు ఉండల్ని ఉంచుకొని దాన్ని అలాగే జస్ట్ నమిలేసేసి బాగా మింగేయాలి. ఇలా తీసుకున్న తర్వాత నీళ్ళు అయితే అస్సలు తాగకూడదు. నీళ్ళు తాగకుండా అలాగే పడుకోండి. అలాగే ఇలా కనీసం ఒక 3 to 4 days చేసినట్లయితే కనుక ఎలాంటి దగ్గు ఉన్నా, ఎంత కఫం ఉన్నా కూడా అది బాగా సెట్ అయిపోతుంది. అండ్ ఇది చాలా విషయాల్లో చాలాసార్లు వర్కౌట్ అయింది. సో ఇన్ కేస్ మీకు దగ్గు ఉన్నట్లయితే ఫస్ట్ దీన్ని ట్రై చేయండి. యాంటీబయాటిక్స్ కి అసలు వెళ్ళదు. యాంటీబయాటిక్స్ కి వెళ్లే ముందు దీన్ని ట్రై చేసి, ఇది అప్పటికి కూడా తగ్గకపోతే ఇప్పుడు డాక్టర్ దగ్గరికి వెళ్ళి యాంటీబయాటిక్స్ లేదా వేరే మెడిసిన్స్ అనేవి ట్రై చేయండి. సో ఫస్ట్ అయితే నేచురల్ గా, సింపుల్ గా ఉండే ఈ ఆర్గానిక్, అంటే మన చుట్టూ ఉన్న చెట్లతో లేదా మన చుట్టూ ఉన్న మొక్కలతో ఉండే ఈ సింపుల్ రెమెడీని అయితే తప్పకుండా ట్రై చేయండి. దీనికి చాలా మెడిసినల్ వాల్యూస్ ఉన్నాయి ఈ మొక్కకి. సో దీన్ని తప్పకుండా పెంచుకోండి. ఈ ఆకుల్ని తీసుకోవడం వల్ల మనకి ఎలాంటి ఫ్లమ్, లోపల ఎలాంటి కఫం అనేది ఉన్నా కూడా అది బాగా క్లియర్ అయిపోతుంది. సో కొంతమందికి కంటిన్యూస్ గా ఎక్కువ కఫం అనేది చేరుతూ ఉంటుంది అండ్ ఎక్కువగా జలుబు, దగ్గు ఇలాంటివి చేస్తూ ఉంటాయి. అలాంటి వారికి కూడా ఈ లీఫ్ అనేది బాగా యూజ్ అవుతుంది. అప్పుడప్పుడు ఈ లీఫ్లెట్స్ ని కొంచెం కళ్ళుప్పు వేసుకొని లేదా అలాగే కూడా తీసుకుంటూ ఉన్నట్లయితే లైక్ 2 to 3 days వన్స్ ఒక 2-3 ఆకుల్ని అలా నమ్మలేసినా కూడా చాలా మంచిది, ఏమి ఇబ్బంది లేదు. అలా తీసుకుంటూ ఉన్నట్లయితే వాళ్ళ హెల్త్ అనేది, ఆ కఫం అనేది త్వరగా వెళ్ళిపోయి వాళ్ళ హెల్త్ బాగా సెట్ అవ్వడానికి యూజ్ అవుతుంది. సో నేను చెప్పిన ఈ పాయింట్స్ అన్ని కూడా మీకు నచ్చాయి అనుకుంటాను. సో తప్పకుండా ఈ వీడియోకి ఒక లైక్ ఇచ్చుకోండి. అండ్ దెన్ నా ఛానల్ కి ఇంకా సబ్స్క్రైబ్ చేసుకోకపోతే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. నేను ప్లీజ్ డూ సబ్స్క్రైబ్ టు మై ఛానల్ అండ్ సపోర్ట్ మీ. డూ లైక్, డూ షేర్, సబ్స్క్రైబ్ అండ్ కమెంట్. మీరు కూడా ఇవన్నీ కూడా ట్రై చేసి తప్పకుండా కమెంట్ సెక్షన్ లో నాకు తెలియచేయండి. ఇన్ కేస్ మీకు వర్కౌట్ అయినట్లయితే లేదా వర్క్
మీరు ట్రై చేస్తున్నట్లయితే కూడా కమెంట్ సెక్షన్లో ప్లీజ్ బీ ఇంటరాక్టివ్. కమెంట్ సెక్షన్లో ఇంటరాక్టివ్గా ఉండి నాతో ఇంటరాక్ట్ అవ్వడానికి ట్రై చేయండి. ఫ్రెండ్స్, టుమారో యాక్చువల్లీ లైవ్ ప్లాన్ చేస్తున్నాను. టుమారో ఫ్రమ్ 5:30 to 6:30. సో ఎవరికైనా కూడా ఎలాంటి సందేహాలున్నా లేదా నాతో ఏ విషయాలైనా చర్చించాలనుకున్నా, ఇంకా ఏవైనా కూడా తెలుసుకోవాలనుకున్నా నా నుంచి, లైక్ ప్రెగ్నెన్సీ రిలేటెడ్, డెలివరీ రిలేటెడ్, సి సెక్షన్ రిలేటెడ్ అండ్ కిడ్స్ని, చిన్నపిల్లల్ని, చంటి పిల్లల్ని చూసుకునే విషయంలో కానీ, లేదా ఏ విషయాలైనా కూడా మీరు ఈ లైవ్లో కూడా మనము చర్చించుకుందాం. సో డోంట్ ఫర్గెట్, be prepared and please plan to join the live tomorrow from 5:30 to 6:30. So anyways, please don't forget to share, subscribe, like and comment. Thanks for watching this video. Thank you.